그죠. 그래서 워낙 내가 안 돼. 잠깐만 해볼게요. 잠깐만요, 내려가세요. 거기요. 네. 너는 이거 하나 만져 커피해서 다 붙여. 아니, 돈이 다 해놨으니까 지금 아까 말한 대로 하더니 그 양식대로 만들어놨어. 잘 잡아봐. 네. 이거 어떻게 해놔야지? 그리고 세차 안 하네. 세차 안 해요? 아, 감사합니다. 어디로 나갈래? 밀기 나가도 그렇게 좋아. 응? 밀기 나가도 그렇게 좋아. 응? 안 치울 거야? 그래서? 불편할까봐 저거 있어. 산책 갈 거야? 산책 안 가? 넌 무수지 안 하고? 원래 안 했잖아. 원래 아까 산책 같은 거 있잖아. 어제도